హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నా అభిప్రాయం ఫ్రెండ్స్, టుడే బీజీఎంఐ ప్యాచ్ నోట్స్ గురించి అయితే తెలుసుకుందాం. బీజీఎంఐ జూలై అప్డేట్ అంటే 1.5 అప్డేట్ అనేది వస్తుందని మనకు తెలుసు. అది వెన్స్డే అయితే రాబోతుంది. దాంట్లో కొన్ని చేంజెస్ జరిగినాయి. అందులో మొదటి చేంజెస్ వచ్చేసరికి M249 అనేది ఆన్ ది గ్రౌండ్ అంటే మనకి లూట్లో దొరికే వెపన్ ఇక్కడ నుంచి మనకి హౌసెస్లో ఆన్ ది గ్రౌండ్ దొరకబోతుంది. దీనికి M249 రీప్లేస్మెంట్గా MG3 అనేది లూట్ అంటే డ్రాప్ వెపన్స్లో అయితే మార్చడం అయితే జరిగింది. ఇది డ్రాప్లో దొరికే వెపన్ MG3. ఇది కూడా ఒక మిషన్ గన్ మాత్రమే. ఇందులో మ్యాక్సిమం 75 బుల్లెట్స్ని అయితే మనం లోడ్ చేసుకోవచ్చు. అండ్ దీని స్టెబిలిటీ అయితే చాలా ఎక్కువగా ఉంది. అంటే M249 కన్నా దీని స్టెబిలిటీ బాగుండడం అయితే జరుగుతుంది. అండ్ దీని ఫైరింగ్ కెపాసిటీ కూడా పెంచడం అయితే జరిగింది. M249 కానీ ఎక్కువగా ఉండడం అయితే జరిగింది. అండ్ ఇది లోడింగ్ టైం M249 కానీ ఎక్కువ తీసుకుంటుంది అని అయితే తెలుస్తుంది. అంతేకాదు MG3కి మనం 6x స్కోప్ని అయితే మనం యాడ్ చేయొచ్చు. అండ్ ఇట్స్ 7MO గన్. అండ్ ఇందులోనే MG3 అనేది ఇంకా ప్రోన్ అయి కొడితే బాగా స్టెబిలిటీ అయితే ఉంటుందని చెప్పి మనకి వీడియోలో అయితే తెలియడం అయితే జరుగుతుంది ఈరోజు రిలీజ్ చేసిన వీడియోలో. అండ్ నెక్స్ట్ అప్డేట్ వచ్చేసరికి కన్జ్యూమబుల్స్. అండ్ నెక్స్ట్ కన్జ్యూమబుల్స్ అని త్రో అయ్యేది ఎప్పటి నుంచి వస్తుందని అనుకుంటాను. నెక్స్ట్ అప్డేట్లో అయితే రాబోతుంది. ఇది మన ఫ్రెండ్స్కి అయితే కన్జ్యూమబుల్స్ త్రో చేయొచ్చు. ఇది మంచి అప్డేట్ అనే చెప్పాలి. అండ్ ఇది ఎలా అంటే మనకు నేడ్ చేసినప్పుడు ఒక వాల్ కానీ రాంగ్ ప్లేస్లో కానీ నేడ్ ప్లేస్ చేస్తే ఎలా రివర్స్ అవుతుందో, సో కన్జ్యూమబుల్స్ కూడా అలాగే రివర్స్ అవబోతున్నాయని అయితే చెప్తున్నారు. సో మనం చూసుకునే ఫ్రెండ్స్ ఎక్కడ ఉన్నారో అక్కడికి మనం ఇష్టపోవడం అయితే జరగాలి. అండ్ నెక్స్ట్ అప్డేట్ వచ్చేసరికి టైర్. ఈ టైర్ అనేది మనకు తెలిసిందే. ఈ టైర్లోంచి మనం పెరగడానికి చాలా కష్టాలు పడుతూ ఉంటాం. బట్ ఇందులో ఏస్ నుంచి కాంక్వర్కి వెళ్ళడానికి అయితే ఇంకో 2 లెవెల్స్ అయితే అడిషనల్గా యాడ్ చేయడం అయితే జరిగింది. అందులో ఏస్ మాస్టర్, ఏస్ డామినేటర్ అనే 2 అయితే యాడ్ చేయడం జరిగింది. అండ్ నెక్స్ట్ వచ్చేసరికి ఛాలెంజ్ పాయింట్స్. ఇది కొత్త అప్డేట్లో అయితే కొత్త సిస్టమ్ అయితే చేసుకొచ్చారు, ఛాలెంజ్ పాయింట్ సిస్టమ్. ఈ సిస్టమ్ ద్వారా ఏమవుతుందంటే మనం మధ్యలో కనుక బయటకు వెళ్ళిపోయినా అండ్ ఎనిమిని మన ఫ్రెండ్ మనం చంపేసినా కానీ ఈ ఛాలెంజ్ పాయింట్స్ అనేవి తగ్గడం జరుగుతుంది. సో టైర్ ప్రొడక్షన్ అనేది చాలా వరకు తగ్గిపోవడం జరుగుతుంది. అండ్ ఎవ్రీ టైర్ ఇంక్రీజ్ అవడంతో ప్రతి సీజన్ సిరీస్ రివార్డ్స్ ఇంక్రీజ్ అవడంతో ఈ రివార్డ్స్ అనేవి అయితే రావడం అయితే జరుగుతుంది. ఈ రివార్డ్స్ అనేవి చాలా క్లాసిక్ ఓపెన్స్ రోవర్లో అయితే వస్తుందని చెప్తున్నారు. అండ్ నెక్స్ట్ వచ్చేసరికి ఎరాంజల్లో మిషన్ ఇగ్నిషన్ అనే మోడ్ని అయితే తీసుకురావడం. మిషన్ ఇగ్నిషన్ అనేది ఒక ఈవెంట్ టైప్ అయితే తీసుకురావడం అయితే చేశారు. ఇందులో అయితే చాలా క్లాసికల్ బిల్డింగ్స్ 6 ప్లేసెస్లో అయితే ఉండడం అయితే జరుగుతుంది. ఒకటి జార్జ్ పోల్ మిలిటరీ బేస్, ఇటువంటి ప్లేసెస్లో అయితే పవర్ పాయింట్ అనే ఇలాగ ఒక 6 ప్లేసెస్ని అయితే చేయడం అయితే జరిగారు. అండ్ ఇవి కూడా మనకి 3D డైరెక్షన్లో ఎక్కడ ప్లేస్ అయ్యాయి 3D డైరెక్షన్లో మనకు కనబడతాయని చెప్పి అయితే చెప్తున్నారు. అండ్ నెక్స్ట్ వచ్చేసరికి ఆటో జంప్. మనం క్యాన్సిల్ ఆటో జంప్ అనేది అయితే మనం చేసుకోవచ్చు. ట్యాప్ టు మార్క్ అంటే మార్క్ ఎక్కడుందో అక్కడికైతే వాళ్ళు అదే ఆటోమేటిక్గా తీసుకువెళ్తుంది అని అయితే తెలుస్తుంది. బట్ ఇది ఎంతవరకు అనేది అప్డేట్ వచ్చాక చూద్దాం. అండ్ ఇది ఎలా పనిచేస్తుంది అనేది కూడా. అండ్ హైపర్ లూప్ బస్సెస్ అనేది కూడా యాడ్ చేశారు. ఒక ప్లేస్ నుంచి అంటే ఈ 6 ప్లేసెస్ నుండి ఒక ప్లేస్కి వెళ్ళడానికి హైపర్ బస్సెస్ అనేది ఉండడం అయితే జరిగింది. అండ్ నెక్స్ట్ వచ్చేసరికి లూట్ ట్రక్స్. ఈ లూట్ ట్రక్స్ అనేవి తిరుగుతూ ఉంటాయి. వీటిని మనం బ్లాస్ట్ చేస్తే అంటే స్పాయిల్ చేస్తే దాంట్లోంచి అయితే లూట్ బాక్సెస్ అయితే పడడం అయితే జరుగుతుంది. ఇందులో క్లాసిక్ లూట్ అయితే అంటే హైలీ డిఫెండెడ్ లూట్స్ అయితే దొరకడం అయితే జరుగుతుంది. అండ్ నెక్స్ట్ వచ్చేసరికి గ్రావిటీ ఫ్రీ మోటార్ సైకిల్. ఈ సైకిల్ అనేది భూమి మీద అయితే వెళ్ళదు, భూమికి తక్కువ ఎత్తులోనే గ్రావిటీలో అయితే వెళ్తుంది, భూమి మీద అయితే కాదు. బట్ తక్కువ ఎత్తులోనే వెళ్తూ అయితే జరుగుతుంది. ఇది వాటర్లో కూడా వెళ్ళడం అయితే జరుగుతుంది. దీని మీద 2 అయితే ప్రయాణించవచ్చు. బట్ ఈ వెహికల్తో పాటు ఒక 2 అంటే ఒకప్పుడు ఇది ఇచ్చారు, గాల్లోకి ఎగిరి ప్యారాచూట్ ద్వారా వేరే ప్లేస్కి వెళ్ళడం. లాస్ట్ మనం చూసే ఉంటాం సీజన్ 10 or 12లో మనం ఇది చూసే ఉంటాం. ఈ అప్డేట్ని అయితే ఇవ్వడం అయితే జరిగింది. అండ్ నెక్స్ట్ న్యూ గన్ అయితే మనకి ఇంట్రడ్యూస్ చేస్తున్నారు, ASM అబాక్ ఖాన్. ఇది ఒక 5MO గన్. అండ్ ఇది AKMని పోలినట్టే ఉంది. బట్ దీన్ని కంట్రోల్స్ అండ్ రికాయిల్ సిస్టమ్స్ గురించి అయితే ఏం చెప్పలేదు. ఇది 30 బుల్లెట్ ఆటో గన్. అండ్ ఇందులో దీనికి మనం మ్యాగజైన్స్ కానీ స్కోప్స్, సైడ్ స్కోప్, మజిల్స్ ఈ 4 ఐటమ్స్ని అయితే మనం యాడ్ చేసుకోవడం అయితే జరుగుతుంది. అండ్ దీని పవర్ వచ్చేసరికి AKMతో ఈక్వల్గా ఉంటుందని కూడా చెప్తున్నారు. బట్ దీని డ్యామేజ్ పాయింట్ చూడాలి. నెక్స్ట్ వచ్చేసరికి పెట్రోల్ డాగ్. ఈ పెట్రోల్ డాగ్ అనేది మనకి దేనికి యూజ్ అవుతుందంటే మనకు చుట్టుపక్కల ఎక్కడైతే లెవెల్ 3 ఆర్మర్స్ కానీ అంటే హై డిఫెండ్ లూట్ అయితే ఎక్కడ ఉంటుందో దాన్ని ప్లేస్ చేయడం అంటే మనం మార్క్ చేస్తే ఎలా వస్తుందో అలా చూపించడం అయితే జరుగుతుంది. నెక్స్ట్ వచ్చేసరికి టాక్టికల్ మార్కింగ్ డివైస్.
ఈ టాక్టికల్ మార్కింగ్ డివైస్ అనేది మన ఎనిమి వచ్చినప్పుడు మన ఫ్రెండ్ ఎవరైనా కాలుస్తుంటే తను ఏ డైరెక్షన్లో కాలుస్తున్నాడు అనేది అయితే బ్లింక్ అవుతూ చూపిస్తుంది. అండ్ అంతేకాదు ఎనిమి ఎక్కడ ప్లేస్ అయ్యాడు అనేది కూడా చూపిస్తుంది. ప్లస్ నేట్స్ ఎక్కడ పడినాయో కూడా డిటెక్ట్ చేస్తుంది. అండ్ నెక్స్ట్ వచ్చేసరికి వాల్, మన సేఫ్టీ వాల్. గ్లో వాల్ అంటే ఫ్రీ ఫైర్లో అంటుంటాం, మనకి ఇంతకుముందు ఐస్ వాల్స్ వచ్చినాయి, అలాగే ఒక ఐరన్ వాల్ అయితే రావడం అయితే జరుగుతుంది. దీన్ని కరెక్ట్గా ప్లేస్ చేసుకుని దాని వెనకాల మనం అయితే క్యాంప్ చేసుకోవచ్చు. బట్ ఇదైతే గన్కే పేలడం అయితే జరుగుతుంది, సో జాగ్రత్తగా ఉండాలి. అండ్ చాలా హై ఇంప్రూవ్డ్ కాంబాట్ సెట్టింగ్స్ కూడా, అంటే ప్రతి గన్కి మనం దాని యొక్క గైరోస్కోప్ సెట్టింగ్స్ కానీ సెన్సిటివిటీ సెట్టింగ్స్ కానీ ఎవ్రీ గన్కి మనం అడ్జస్ట్ చేసుకోవచ్చు, గన్కి మనం పెట్టుకోవచ్చు. అండ్ గ్రాఫిక్స్ కూడా ఇంప్రూవ్ చేస్తున్నట్టయితే తెలుస్తుంది. అండ్ కొన్ని ఫోన్స్కి అయితే 90 FPS కూడా తీసుకొస్తున్నట్లు ఈ అప్డేట్లో అయితే మనకి తీసుకొచ్చినట్టు అయితే చెప్తుంది. అంతేకాదు అండ్ గైరోస్కోప్ సెట్టింగ్స్లో కూడా కొత్త ఆప్షన్స్ని అయితే తీసుకొచ్చింది. అండ్ గైరోస్కోప్ సెట్టింగ్స్లో గైరోస్కోప్ రివర్స్ అనేది కూడా చెప్తుంది, అంటే కిందకి పైకి వెళ్ళే ఆప్షన్ని కొంచెం రివర్స్ చేస్తున్నట్లయితే తెలుస్తుంది. సో ఇది ఎలా వర్క్ అవుతుంది అనేది అప్డేట్ వచ్చాకైతే మీకు చేసి చూపించాలి. అండ్ ఆటో పికప్, మనం ఇష్టం లేని స్కోప్ని కింద పాడేస్తున్నా కానీ మళ్ళీ అది పికప్ లెవెల్లో ఉన్నప్పుడు మళ్ళీ పికప్ చేసుకోవడం అయితే జరుగుతుంది. సో దీనికి ఒక ఆప్షన్ ఇచ్చారు. అండ్ డు నాట్ పికప్ ఏ ఆటో డ్రాప్డ్ గన్, అంటే డ్రాప్డ్ స్కోప్, ఆల్రెడీ డ్రాప్ చేసిన స్కోప్ని మళ్ళీ అయితే పికప్ చేసుకోకుండా ఒక ఆప్షన్ అయితే ఇచ్చారు. అండ్ నెక్స్ట్ అప్డేట్ వచ్చేసరికి మనకి అడ్వాన్స్ సెట్టింగ్స్లో గన్స్కి, ప్రతి గన్కి ఏవేవి మనకి యాక్సెసరీస్ కావాలో దాన్ని మనం ఎక్విప్ చేసుకోవాలో అవి సెట్ చేసుకుంటే మనకి దొరికినట్లని ఆటోమేటిక్గా రిప్లేస్ చేసుకుంటూ వెళ్ళిపోతుంది. సో అది అడ్వాన్స్ సెట్టింగ్స్లో అయితే ఉంటుంది. ఇది ఒక ఆప్షన్ అయితే బాగా మంచి ఆప్షన్ అనేది చెప్పాలి, మనం ఆప్షన్ అయితే బాగా ఇచ్చారని చెప్పాలి. అండ్ థర్డ్ పర్సన్ స్కోప్ని కూడా మనకి అడ్జస్ట్ చేసినట్టు చెప్తున్నారు. 60 నుండి 90 వరకు థర్డ్ పర్సన్ స్కోప్ని అయితే ఇంక్రీజ్ చేసినట్లయితే తెలుస్తున్నారు. అండ్ బిహేవియర్, అంటే సిట్ అండ్ అప్ అండ్ డౌన్ బిహేవియర్స్ని కానీ అండ్ బరస్ట్ ఆప్షన్లు కానీ ఎటువంటి చేంజెస్ లేవని కూడా చెప్తున్నారు. సిట్ అప్ ఆప్షన్లో మాత్రం కొంచెం స్మూత్నెస్ని పెంచినట్టయితే తెలుస్తున్నారు. అండ్ గన్స్లో బుల్లెట్స్ అయిపోతే ఆటోమేటిక్గా మనం మార్చుకోక లేకుండానే ఆటోమేటిక్గా గన్ చేంజ్ ఆప్షన్ ఇచ్చారు. అండ్ ఫ్లేర్ గన్ లాంటివి ఆటో పికప్ని అయితే తీసేశారు, ఆటో పికప్ అయితే ఉండదు. అండ్ నెక్స్ట్ ఆప్షన్ వచ్చేసరికి మనకి హింట్, అంటే బుల్లెట్స్ వచ్చేసరికి తక్కువ అయ్యే కొద్ది ఎల్లోలో అండ్ మొత్తం అయిపోయేటప్పటికి రెడ్లో అయితే చూపించడం అయితే జరుగుతుంది. అండ్ నెక్స్ట్ వచ్చేసరికి టీమ్ మెంబర్ ఎంగేజ్మెంట్ స్టేటస్, అంటే మనకి మన ఫ్రెండ్కి ఎవరికైనా బుల్లెట్ తగిలినా వాళ్ళు ఇంజూర్ అవుతున్నప్పుడు కూడా మనకి బార్, మనం టీమ్ బార్ అనేది బ్లింక్ అవడం అయితే జరుగుతుంది. అండ్ రాయల్ పాస్ కూడా 2 months నుండి 1 monthకి అయితే చేంజ్ చేశారు. అండ్ ఎరాంగిల్లో కూడా విండోస్కి గ్లాసెస్ ఉంటాయి, అదొక చేంజ్ అయితే చేశారు. ఇలా చాలా చేంజెస్ని అయితే చేసుకుంటూ వచ్చారు. ఆ గ్లాసెస్కి అయితే మనం చూసుకుంటూ ఉండాలి. అండ్ విన్ అయ్యాక ఒక బ్రాంజ్ స్టాచ్యూని అయితే మనం తీసుకురావచ్చు. అండ్ ఎప్పటి నుంచో వస్తున్న రూమర్ మినీ టీవీ యాప్ని అయితే మనకి ఈ అప్డేట్లో అయితే తీసుకొచ్చారు. మినీ టీవీ రే అనే దాన్ని, ఇది మనకి లాబీలోను అండ్ ఎగర ఉండే లాబీలోను కూడా 2 చోట్ల ఉంటుంది, మనకు నోటిఫికేషన్ చెప్తూ ఉంటుంది. అండ్ చాలా ఫన్గా ఉంటుంది అని అయితే చెప్తున్నారు. ఇది మన మీద ప్రాంక్స్ కూడా చేస్తుంది అని అయితే చెప్తున్నారు. సో ఈ గేమ్లో అయితే ఉండబోదు, ఓన్లీ లాబీకి పరిమితం చేశారు. అండ్ ఈ చాలా ఎమోట్స్ అయితే వేస్తుంది, చాలా ఫన్గా ఉంటుంది అయితే చెప్తున్నారు. సో ఇవి అప్డేట్స్ అయితే 1.5 జూలై అప్డేట్లు అయితే మనకు రాబోతున్నాయి అని అయితే చెప్తున్నారు. సో లెట్స్ వెయిట్ అండ్ ఫర్ ద ఫర్దర్ అప్డేట్.